มาฟังเรื่องราวของพ่อผัวกับลูกสะใภ้นำกันพี่น้อง พ่อผัวกับลูกสะใภ้ คือว่าเพิ่นอยู่คนละบ้านกันเด้ หมายถึงว่าอยู่คนละหลังอะนะ อยู่บ้านคนละหลังอะนะ แล้วครอบครัวนี่เนาะ ลูกเนี่ยก็แต่งงานแล้วก็มีบ้านเป็นของเจ้าของจั่งซี้ มีบ้านเป็นของตัวเอง แต่ว่าพ่อเนี่ยอยู่ตัวคนเดียวเด้ แม่เนี่ยเสียไปแล้ว บาดนี้ในเมื่อมีลูกใภ้แม่นบ่ มีลูกสะใภ้แล้ว ลูกมีครอบครัวจั่งซี้ พ่อก็ต้องการให้ลูกเนี่ยช่วยดูแล เบิ่งแยงผู้เฒ่านะ เว้าง่ายๆ แต่ถ้ามองว่าผู้เฒ่าแฮงบ่ ลาวบ่ถึงขนาดนั้น ลาวก็แค่ 60 นิดๆ อายุนะ บาดนี้หน้าที่ลูกสะใภ้นี่ แต่ละวันละวันเนาะ ก็สิเฮ็ดกับข้าวแล้ว ถ้าบ่ไปเฮ็ดให้ปู่กินเนี่ย ก็ต้องเอาไปส่ง เอาไปส่งกับข้าวเช้าแลง บางเทื่อเพิ่นมีอาหาร พวกอาหารสดจั่งซี้ เมียก็จะไปเฮ็ด คือว่าลูกสะใภ้ก็สิไปเฮ็ดให้กินอยู่บ้าน แต่ว่าถ้าบ่มีก็เฮ็ดไปส่งจั่งซี้นะ บาดนี้เที่ยวตามเที่ยวไปตามไปเนาะ ผัวนี่ก็สิเป็นคนไปทำงานข้างนอก หาเงินเข้าบ้าน เว้าง่ายๆ เมียนี่ก็สิดูแลปู่แล้วก็ลูก เพราะว่ามีลูกน้อย มาทีนี้ก็เที่ยวไปเที่ยวมาเนาะ คือว่านั่นล่ะ แบบว่าปู่เนี่ยก็สิอยู่คนเดียวมาโดนแล้ว ก็สิมีความเหงา ความต้องการต่างๆ นานาของคนคนหนึ่ง บ่ได้แตกต่างกับคนอื่นดอก บัดทีนี้ลาวก็บ่ไปคบหาหรือว่าไปพูดคุยกับผู้หญิงคนใดเลย ลาวก็สิอยู่แต่โตของลาวอะ อยู่แต่บ้าน แล้วก็สิออกไปเฮ็ดงานสวน เพราะว่าลาวก็สิมีปลูกผลหมากรากไม้ ผักนางเอาหญ้ากินจั่งซี้ ตามประสาลาวนั่นนะ เที่ยวไป คือลูกใภ้น่ะเอากับข้าวไปให้ เอากับข้าวไปให้ก็เห็นว่าเป็นเวลาที่แบบว่าตอนเที่ยงพอดีก็สิหิวเนาะ ก็ว่าจัดการแบบว่าเตรียมข้าวปลาอาหารให้จั่งซี้เนาะ บัดนี้พ่อนั่นก็เลยว่านั่งกินนำกัน นั่งกินนำกัน เพราะว่ากินคนเดียวมันก็เหงาอะ มันบ่แซ่บ ส่วนมากเพิ่นสิว่าจั่งซี้เด้เนาะ ว่ากินข้าวคนเดียวนี่มันบ่แซ่บ กินหลายคน แฮ่งหลายคนแฮ่งดี เพิ่นว่า ญาดกันอันนั้นแหน่ ผู้นี้ลง ผู้นั้นลง พวกแกง พวกต้ม มันก็แซ่บ เพิ่นว่า ลูกสะใภ้ก็เห็นใจจั่งซี้ ก็นั่งกินนำกัน กินไปคุยไปเนาะ แต่ว่าฝ่ายหนึ่งอะ บางครั้งบางทีสายตามันก็เปลี่ยนไปจั่งซี้นะ ฝ่ายชายนี่สายตาเปลี่ยนไป ผู้เป็นพ่อผัวนี่ บางครั้งบางทีสายตาก็หยาดเยิ้มมองแบบมีความนัยแอบแฝงอะ ลูกสะใภ้ก็บ่ได้คิดหยังในรอบแรก หลังจากนั้นก็กลับไป บาดนี้ก่อนสิกลับเนี่ย ปู่ว่า มาเฮ็ดกับข้าวให้กินแหน่เด้อคาวแลง เพราะว่ามีอาหารสดอยู่ แลงๆ ประมาณทุ่มหนึ่งนั่นล่ะ กินตะเว็นหลายก็บ่อยาก ลาวว่า ก็บ่แม่นใช่เรื่องแปลก เพราะว่าบางวันลาวก็บอกจั่งซี้อยู่แล้วจั่งซี้นะ พอตกตอนเย็นลูกใภ้ก็มาเฮ็ดกับข้าวกับน้ำให้ผัวนี่ บ่ได้ทันได้กลับจากงาน ผัวก็บ่ทันได้กลับจากงาน บาดนี้ลูกก็ คือว่าก็มีลูกก็จริง แต่ว่าเขาก็สามารถอยู่ด้วยตัวเองได้ แค่ชั่วครั้งชั่วคราวจั่งซี้นะ ก็บ่ได้ไปนำแม่ ไปก็ไปจัดการเตรียมข้าวปลาอาหารให้ บาดนี้ คือแบบว่าขณะที่ลูกสะใภ้เฮ็ดกับข้าวอยู่นี่ ปู่เนี่ย คือว่าพ่อผัวเนี่ยก็เดินมาข้างหลัง เดินมาข้างหลังแล้วก็มาแนบกระแซะใกล้ๆ หูเนาะว่า เฮ็ดเมนูหยังล่ะ เป็นตาแซ่บเนาะ หอมจั่งซี้ คือหอมแท้จั่งซี้นะ แปลว่าเว้ามันบ่แม่นแค่คำเว้า บางครั้งบางทีคือแบบว่า เพิ่นก็ใช้มือโอบกอด หมายถึงว่าโอบเอว เหมือนกับสิกอด แต่ว่าก็บ่เชิงกอดจั่งซี้นะ บาดนี้ลูกใภ้ก็ตกใจแล้วเนาะ เพราะว่าปกติแล้วลาวก็บ่มีท่าทีแบบนี้ เพียงแต่ว่าสายตาน่ะ อาจจะเห็นบ้าง อาจจะเห็นบ้างในบางครั้งจั่งซี้เนาะ บาดนี้ลูกสะใภ้ก็เฉยๆ ก็คือเงียบไป ก็บ่เว้า บ่มีพฤติกรรม บ่มีท่าทีหยังจั่งซี้นะ บาดนี้ก็เฮ็ดกับข้าวกับน้ำเสร็จ บาดนี้ก็กินข้าว ก็กินพร้อมกันคือเก่านั่นเด้ ก็ว่ากินนำกัน เพราะว่าค่ำแล้วกลับไปเมือเฮือนก็สิกินข้าวคือเก่านั่นล่ะ กินนำกันนี่เป็นหมู่กันจั่งซี้นะ บาดกินข้าวเสร็จลูกใภ้กำลังสิกลับ กำลังสิกลับ ปู่ก็ว่า ในห้องน่ะมันรก แบบว่ามันรก แล้วบาดนี้ก็จักหยังเป็นหยัง ช่วยไปแยก ไปเก็บของในห้องพ่อให้แหน่จั่งซี้นะ สัก 10-20 นาทีก็เสร็จหรอก กว่านาน ลูกสะใภ้ก็ปกติบ่เคยเข้าไปในห้องเด้ บ่เคยเข้าไปในห้อง เพียงแต่ว่าทำอาหาร มาดูแลบ้าน ปัดกวาดความเรียบร้อยซื่อๆ แต่ว่าในห้องลาวบ่เคยเข้าไป เนื่องจากว่ามันก็เป็นห้องส่วนตัวจั่งซี้ ด้วยความที่ว่าเกรงใจ แต่ว่าครั้งนี้ลาวเอ่ยปากขอ ลูกสะใภ้ก็เลยเข้าไปนะ มาลูกสะใภ้เข้าไปก็ฮกอยู่ ก็ฮกจริงๆ คือแบบว่าใช้แล้วแบบว่าบางสิ่งบางอย่างมันหมดแล้ว เพิ่นก็ตั้งไว้จั่งซี้นะ เพิ่นบ่เก็บจั่งซี้ ลูกสะใภ้ก็ไปเก็บ เก็บ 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 เก็บรวมกัน สิเอามาถิ่ม บัดนี้ก็ไปจัดโต๊ะที่ลาวนั่ง แบบว่าลาวสิชอบอ่านหนังสือนี่ ก็จัดให้ บาดนี้ก็ได้ยินเสียงประตูนี่ดัง ทางลูกสะใภ้ได้ยินเสียงประตูดัง ดังแบบว่าเปิดเข้ามา แล้วก็ล็อกจั่งซี้นะ ล็อกประตูน่ะนะ เสียงมันดัง ก็เลยตกใจ หันไปก็เห็นว่าพ่อผัวนี่ยืนอยู่ข้างหลังว่า เก็บแล้วเหรอบ่ คือว่า ของสิ่งที่ลาวใช้อะ เก็บให้มันเป็นที่เป็นทาง แล้วก็ส่วนที่พอถิ่มก็ไปถิ่มจั่งซี้นะ ลาวก็ถามว่าเก็บเสร็จหรือยัง ลูกสะใภ้ว่าเสร็จแล้ว เสร็จพอดี หนูกำลังสิเอาขยะ คือแบบสิ่งที่มันพอถิ่มแล้วจั่งซี้ หนูกำลังสิเอาไปถิ่ม บาดนี้พ่อผัวน่ะก็เดินเข้าไปใกล้เนาะ ก็จับถุงที่ลูกสะใภ้สิเอาไปถิ่มเนี่ย วางลงที่เดิม ว่าอย่าฟ้าว พ่อมีเรื่องสิเว้านำ อย่าฟ้าวไป คือว่ามีเรื่องสำคัญสิคุยด้วยจั่งซี้นะ แต่ว่าสายตาเนี่ยกับท่าทีเนี่ย มันบ่เหมือนกับว่ามีปัญหา อยากคุย อยากปรึกษา แต่ว่ามันสื่อให้เห็น ให้รู้สึกถึงว่าสิ่งที่จะคุยอะ มันบ่แม่นแค่คำเว้าคำจาอื่นๆ คือมันเหมือนกับว่าสิคุยแบบสัมผัสได้เลยว่า มันคุยเรื่องบนเตียง ซะเว้าง่ายๆ บอกให้เข้าใจเลิกๆ นั่นนะ บาดนี้ลูกสะใภ้ก็ตกใจเนาะ คือว่าอีกฝ่ายหนึ่งก็บ่ได้คิดหยังอะนะ บ่ได้ตั้งใจ บ่ได้เตรียมใจแม่นบ่ล่ะ ก็ตกใจ บาดนี้ก็เริ่มถอย ก็ถอยหลังเนาะ ถอยหลังแบบเหมือนกับว่าบ่เต็มใจแล้วจั่งซี้นะ เพราะว่าท่าทีจากสายตาเอย จากท่าทีการแสดงออกทางร่างกาย ทางการสัมผัสจั่งซี้ มันก็เริ่มให้รู้สึกแล้วว่าท่าบ่ดี บาดนี้คือว่าพ่อผัวนี่ก็เดิน ปู่นี่ก็เดินเข้าชิด เข้าชิดโต ประชิดโตจั่งซี้เนาะ ก็มีการโอบกอด ลาวก็บอกว่า นี่ ลาวเหงา ลาวอยู่คนเดียวมาโดนแล้ว ลาวก็หมายถึงว่าระบายถึงความรู้สึกอะ ว่าอยู่คนเดียวมาโดนแล้ว ก็อยากมีไผสักคนหนึ่งช่วยแบบว่าให้ตัวเองได้ผ่อนคลาย ได้ระบายความรู้สึกต่างๆ นานา ได้คลายเหงานั่นนะ พอลาวบอกก็ว่าลาวเหงาเนาะ ลาวก็ยอมสารภาพบัดนี้ แต่ว่าคือว่าสะใภ้นี่ก็บ่ได้เต็มใจเด้ หนึ่ง ถ้าเกิดผัวฮู้เด้แม่นบ่ ก็คิดว่าถ้าเกิดผัวฮู้สิอยู่จั่งใด ครอบครัวก็สิเพม้าง ครอบครัวนี่ก็สิมีปัญหา ทะเลาะเบาะแว้งกันเด้บาดนี้ ก็บ่เต็มใจนะ เว้าง่ายๆ แต่ว่ามันก็บ่ทันแล้ว เพราะว่าอยู่บ้านหลังเดียวกันแค่สองคนเนาะ อยู่บ้านหลังบักใหญ่อยู่กันแค่สองคนแม่นบ่ คือขณะนี้อีกฝ่ายหนึ่งก็พร้อม อีกฝ่ายหนึ่งถึงจะบ่ยอม แต่ว่ามันก็ปฏิเสธได้ยากเด้ เพราะว่าโอกาส คือว่าโอกาสของคนที่อยู่นำกันสองคนจั่งซี้นะ มันก็สิหลีกเลี่ยงได้ยากแม่นบ่ บาดนี้ฝ่ายหนึ่งบ่ยอม ฝ่ายหนึ่งก็จู่โจมเนาะ มีกอดบ้างหอมบ้างจั่งซี้นะ บัดนี้ร่างกายเกิดความสัมผัส อีกฝ่ายหนึ่งก็คือแบบว่าคนแบบว่า คือว่าความรู้สึกของคนมีครอบครัว คนผ่านผู้ชายแม่นบ่ คนแบบว่า ความรู้สึกแบบเนี้ย มันก็ปะทุได้ง่าย เอาเว้าง่ายๆ ซะ แล้วบาดนี้ก็ต่างคนก็ต่างแบบว่านั่นล่ะ พออยู่ในสถานการณ์นั้นแล้ว ลูกสะใภ้นี่จริงๆ ก็คือแบบอยากจะปฏิเสธ แต่ว่าก็เหมือนกับว่ามีใจอยู่จั่งซี้นะ ปฏิเสธแบบบ่เต็มที่อะ แบบว่าคือแบบว่ายังมีความรู้สึกอยู่คือกันแบบนี้นะ พอถูกกระตุ้นความรู้สึก ว่าคนเฮา เพราะว่าจิตใจคนมันบ่แม่นก้อนหินเด้ มันเป็นก้อนเนื้อ แล้วบาดนี้คือสองคนนี่ก็ไปๆ มาๆ เนาะ ไปๆ มาๆ ก็กอดรัดฟัดเหวี่ยงกันแม่นบ่ล่ะ กอดรัดฟัดเหวี่ยงกันไปมา อารมณ์มันก็พาไป ความรู้สึกต่างๆ นานา มันก็เริ่มตอบสนอง แล้วเพิ่นก็มีความสัมพันธ์กันเด้ มีความสัมพันธ์กัน คือเว้าง่ายๆ ว่าก็รวบรัดตัดตอนให้เร็วที่สุด เพราะว่าหยัง คือเป็นการลักกินขโมยกินจั่งซี้นะ มันก็ต้อง มันบ่มีเวลามากพอ เพราะว่าทางบ้านนี่ผัวก็ต้องกลับมา ถ้า ผัวกลับมาสิมาเห็นว่าเมียก็บ่อยู่ จักอิหยังจั่งใด มันก็สิเกิดคำถามแม่นบ่ อีกฝ่ายหนึ่ง คือบอกง่ายๆ ว่าต่างคนต่างรู้งานน่ะ ก็เสร็จสรรพเรียบร้อยปุ๊บปั๊บ บ่ถึง 20 นาทีด้วยซ้ำไป แต่ว่าทั้งสองฝ่าย ทั้งความรู้สึกทั้งสองคนนี่ มันเป็นความรู้สึกที่ตื่นเต้น เป็นความรู้สึกที่ คือแบบว่ามันใหม่ๆ เนาะ ของใหม่มาเจอกันใหม่ๆ จั่งซี้นะ เป็นความรู้สึกที่ตื่นเต้น เป็นความรู้สึกที่แบบว่ามีความสุขหลายในแลงวันนั้น บาดนี้พอเสร็จสรรพเรียบร้อย ลูกสะใภ้ก็กลับบ้านเนาะ รีบกลับบ้านไปอาบน้ำ เปลี่ยนเสื้อผ้า คือแบบว่าทำตัวให้ปกติที่สุด เพราะว่ารู้แล้วว่าผัวสิกลับจั่งซี้นะ เป็นการตื่นเต้นที่สุดเลยอะ เพราะว่ามันเป็นความผิดครั้งแรก เพิ่งจะเคยเจอนะ เพิ่งจะเคยเจอ เพิ่งสิเฮ็ดสิ่งที่มันบ่ถือบ่ควร เฮ็ดสิ่งที่ผิดต่อผัว ก็เลยแบบมันเป็นเหตุการณ์ที่เฮ็ดให้เจ้าของตื่นเต้นแฮงจั่งซี้ ลูกสะใภ้ก็กลับไปอาบน้ำ เฮ็ดกับข้าวเตรียมไว้ ทำตัวปกติ ทุกอย่างปกติ ครั้งที่หนึ่งเนาะ ทุกอย่างมันก็ตื่นเต้น ตื่นเต้นคักอยู่ บาดนี้พอผ่านไป 2-3 วัน ความรู้สึกอะเริ่มสงบลง ความตื่นเต้น แบบว่าความย้านความผิดจั่งซี้นะ มันก็เริ่มนิ่ง เริ่มคิดแค่เล็กน้อย ทุกอย่างสงบ แต่ว่าทุกอย่างยังจะต้องไปดูแลพ่อผัวอยู่ตลอดเวลา แล้วที่สำคัญกว่านั้นคือ มันมีอิหยังที่พิเศษมากขึ้น อ้าว บางคนว่า ถ้าบ่เต็มใจนี่ ครั้งหนึ่งก็เหลือเกิน เหลือพอแล้วแม่นบ่ แต่ว่าพอได้ลิ้มรสความตื่นเต้น แล้วก็ความสุขในชั่วขณะนั้นน่ะ คือมันก็ทำให้จิตใจแบบคิดฮอดคิดถึงนั่นเด้ คิดฮอดคิดถึงช่วงเวลานั้น อารมณ์นั้น แบบว่ามันตื่นเต้นเนาะ ของใหม่แม่นบ่ล่ะ บ่ว่าสิว่าอายุมากต่างกันก็บ่เกี่ยวเด้ เขาเรียกว่าประสบการณ์มีมาก แล้วก็ลีลาดีมีชัยกว่าครึ่งนั่นล่ะ เอาเว้าง่ายๆ เว้าแปลนๆ ให้ผู้เจ้าฟังให้เข้าใจซะเนาะว่า บาดนี้ก็เอาง่ายๆ คือแบบสะใภ้นี่ก็เกิดความติดอกติดใจอะ เที่ยวไปส่งข้าว แล้วก็บ่ส่งแค่ข้าว บ่ส่งแค่ข้าว ส่งอย่างอื่นนำ ส่งข้าวฮอดเฮือน ส่งอย่างอื่นฮอดเตียง ฮอดเตียงฮอดห้องนอน จั่งซี้ แทบทุกมื้อ สิบ่แทบทุกมื้อจั่งใด เพราะว่าก็ต้องเอาข้าวเอาน้ำไปกินซุมื้อเด้ บางครั้งบางทีก็ โอกาสบางครั้งบางทีก็ผัวอยู่บ้าง ผัวบ่ได้ไปเฮ็ดงานจั่งซี้ ก็บ่ได้อยู่ดนแม่นบ่ ถ้ามื้อใดผัวบ่อยู่ โอกาสเวลาหลาย ก็ได้มีความสุขหลาย ก็อยู่นำกันนานจั่งซี้นะ ส่งเทิงข้าว ส่งเทิงความสุข เสิร์ฟถึงเตียง เป็นแบบนี้ไปแบบว่าบ่มีไผรู้ เพราะว่าเพิ่นก็ทำหน้าที่ของเพิ่นมาตั้งแต่เดิมจั่งซี้นะ คือบ้านมันก็มีแค่คนสองคนอยู่เนาะ ถ้าบ่เว้าก็บ่มีไผรู้ดอก เป็นความลับที่เพิ่นว่าความลับบ่มีในโลก แต่ว่าก็บ่เสมอไปดอก ก็บ่เสมอไป อันเนี้ยก็คือก็ยังเป็นความลับอยู่ ถ้าอยากเว้าให้ไผรู้ คนนั้นก็ได้รู้จั่งซี้ ถ้าเป็นคนที่ไว้ใจจริงๆ อยากเล่าอยากเว้า ก็ได้รู้ แต่ว่าก็บ่มีการกระจายหรือว่าเว้าต่อ มันก็จบแม่นบ่ เรื่องราวมันก็จบไป นั่นนาพี่น้อง อันนี้ก็เอามาเว้าให้สู่กันฟัง ฟังเพลินๆ อย่าไปคิดหยังหลายเด้อ นั่นล่ะ ก็คือว่านั่นล่ะ คนเฮาต่างคนต่างใหญ่แล้วเนาะ คือบ่ต้องเว้าหยังหลายดอกมั้งเนาะ สิ่งที่ถูก สิ่งที่ควร สิ่งที่สมควร สิ่งที่ควรเฮ็ดต่อ หรือว่าควรหยุด เฮาก็ต่างรู้กันอยู่แล้วแม่นบ่ นั่นล่ะ คงจะบ่ต้องขยายความเนาะ แต่ทั้งนี้ทั้งนั้นก็หวังว่าสิเป็นข้อคิดดีๆ สำหรับหลายๆ คนที่เข้ามาเจอคลิปนี้นะคะ ก็เรื่องราวก็สร้างสรรค์ขึ้นเพื่อความบันเทิงเด้อ บ่ได้สนับสนุนหรือว่า คือแบบว่าอยากสิให้คนอื่นน่ะ อยากสิให้หลายๆ คนได้ฟังน่ะ แบบว่าคิดในแนวทางที่มันผิดเนาะ สิ่งที่ผิด สิ่งที่บ่ถูกควรก็สิรู้กันดีอยู่ตั๊วเนาะ นั่นล่ะพี่น้องจ๋า เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก แต่ว่าเรื่องนี้ก็ฟังไปก็พอฟังอยู่เด้ มันก็เป็นแง่มุมหนึ่งของครอบครัวเนาะ เป็นแง่มุมหนึ่งของความรัก มันอาจจะผิดแปลกบ้าง แต่ว่าจุดประสงค์หรือว่าความจริงแล้วอะ มันก็เกิดจากความรัก ความชอบ ความพึงพอใจของคนสองคนคือเก่า นะพี่น้องจ๋า เจอกันคลิปหน้า ไปอีกแล้วตอนนี้นะคะ ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ